ไปกันต่อในคลิปที่สองครับ ตอนนี้บ่ต้องใส่หูฟังนะครับ มันคือจั่งนักเครื่องบินนะครับ คือจั่งกัปตันนักเครื่องบิน ก็เลยเอาหูออก เสียบหูไว้ซื่อๆ นะ บ่ต้องฟังใส่ ฟังธรรมะ ฟังเพลง ฟังดนตรีประกอบไปนำเด้อโยมเด้อ มันสิเป็นแบบ มีสุนทรีย์จักหน่อยนะ มีอารมณ์สุนทรีย์หน่อย ว่าใส่ดนตรีไปนำ หรือว่าใส่เพลงไปนำ ฟังเพลงเบาๆ ไปนำ แล้วก็ฟังธรรมะนะครับ เพื่อให้มันเกิดอรรถรสในการฟัง ก็สรรหาเอา ติ๊กต็อกเขาเฮ็ดให้ เขาส่งเพลงมาให้ ไปกันต่อในคลิปที่สองแล้ว อาตมาสิมาอธิบายในเรื่องของธรรมะในข้อที่กล่าวไปแล้วในคลิปก่อนเนาะ หนึ่ง ศรัทธา ศรัทธาได้แก่ความเชื่อ ความเลื่อมใส ความใฝ่นิยมในคุณค่าที่พิจารณาเห็นแล้วว่าเป็นความดีงาม อันควรยึดถือ สำหรับมนุษย์ปุถุชน ศรัทธาย่อมเป็นพื้นฐานขั้นแรกของจิตใจ ศรัทธาเด้ มันเป็นพื้นฐานของขั้นแรกของจิตใจของมนุษย์ของคนเฮา ที่สิบันดาลความประพฤติปฏิบัติในขั้นต่อๆ ไป ให้มันหมุนไปตาม และก็เป็นกำลังอันแฮงที่สิชักจูงบุคคลได้กระทำการต่างๆ อย่างแข็งขันจริงจัง ศรัทธามีความสำคัญแบบนี้ เช่นนี้ พระพุทธศาสนาจึงสอนให้บุคคลปลูกศรัทธาขึ้น ปลูกศรัทธาขึ้นในไส ขึ้นศรัทธาขึ้นในตน ในโต ในโตตนเฮา และก็บำรุงศรัทธานั้นให้งอกงาม แต่ศรัทธาที่มุ่งหมายในพระพุทธศาสนานี่ประสงค์เอาความเชื่อในสิ่งที่พิจารณาเห็นแล้ว เห็นเป็นความจริงแล้วด้วยเหตุผล บ่แม่นเชื่องมงาย ตามปกติจิตใจของปุถุชนย่อมสิเชื่อถือผูกพัน หรือว่ายึดมั่นอยู่ในสิ่งใดสิ่งหนึ่ง ความเชื่อโดยมีเหตุผลสิช่วยให้บุคคลปลอดภัยจากความหลงผิด หรือมีโอกาสถอนตนพ้นจากความเชื่อถือที่ผิด ดำเนินเข้าไปสู่ทางที่ถูก บังเกิดความเจริญงอกงามแห่งชีวิตจิตใจของตนได้ อันที่สองคือศีล ศีลได้แก่ความประพฤติสุจริต ความราบรื่นกลมกลืนแห่งความประพฤติทางกายและทางวาจา การบ่เบียดเบียน บ่ก่อความเดือดร้อน บ่ล่วงละเมิดสิทธิที่ตกลงกำหนดไว้โดยชอบธรรมของกัน ความอยู่ร่วมกันด้วยดีกับผู้อื่นในสังคม ตลอดถึงการฝึกหัดอบรมขัดเกลาความประพฤติของผู้ต้องการคุณธรรมที่ยิ่งๆ ขึ้นไป ศีลนอกจากเป็นคุณธรรมเพื่อความอยู่ร่วมกันด้วยดีในสังคมแล้ว ยังเป็นเครื่องทำสภาพชีวิตให้อยู่ในสภาวะอันเหมาะสม ที่สิเป็นที่รองรับคุณธรรมอย่างอื่นๆ แล้วก็เป็นเครื่องปรับชีวิตให้เข้าสู่แนวทางที่เจริญก้าวหน้าต่อไปอีกนำ ประการที่สามบอกว่าสุตะ สุตะได้แก่ความรู้ที่เกิดจากการได้ยิน การได้ฟัง ขออภัยโยม และการศึกษาเล่าเรียน ความรู้ย่อมเป็นอุปกรณ์สำคัญในการดำรงชีวิต และก็การประกอบกิจทุกอย่างของมนุษย์ เริ่มแต่การประกอบอาชีพเป็นต้นไป ตลอดถึงการที่จะช่วยเหลือตนเองและเกื้อกูลผู้อื่นในกิจทุกอย่าง นี่คือสุตะ ประการที่สี่ ได้แก่จาคะ ได้แก่ความสละได้ ปล่อยได้ ความเผื่อแผ่ ความเสียสละ หมายถึงความที่มีจิตใจบ่คับแคบ บ่สยบยึดติด สามารถวางใจเป็นอิสระ เผื่อแผ่แบ่งปันหรือปล่อยให้แก่ผู้อื่นได้ คุณธรรมข้อนี้มีความสำคัญยิ่งในหลายระดับ เริ่มแต่การที่สิทำให้บุคคลปฏิบัติตนได้อย่างถูกต้องต่อสิ่งอำนวยความสุขแก่ชีวิตที่ตนสร้างขึ้นมา สามารถใช้สิ่งเหล่านั้นให้เกิดประโยชน์แก่ชีวิตได้ตามวัตถุประสงค์ของตนของมัน โดยบ่กลับตกไปเป็นทาสของสิ่งต่างๆ ที่ตนสร้างขึ้นมาอีก บ่เกิดความหมกมุ่นมัวเมา สามารถเผื่อแผ่ช่วยเหลือผู้อื่นด้วยจิตใจที่กว้างขวางปลอดโปร่ง กระจายความสุขให้แพร่หลายออกไป ประการที่ห้า โยมพ่อโยมแม่ ประการที่ห้าบอกว่าปัญญา ปัญญาได้แก่หยัง ปัญญาได้แก่ความรู้ความเข้าใจในสภาวะของสิ่งทั้งหลาย สามารถแยกแยะสืบสาวความสัมพันธ์โดยทางเหตุผล สามารถวินิจฉัยระหว่างดีชั่ว คุณโทษประโยชน์ เป็นประโยชน์ บ่เป็นประโยชน์ และก็ฮู้ที่ที่จัดการให้เหมาะสมถูกต้องในเรื่องนั้นๆ ปัญญาเป็นคุณธรรมกลั่นกรองและบอกทางให้แก่คุณธรรมอย่างอื่นๆ ทั้งหมด เช่นในการที่สิใช้สุตะ คือความรู้วิชาการที่ได้เล่าเรียนให้เกิดประโยชน์ หรือปรุงแต่งความรู้ใหม่ๆ เป็นต้น คุณธรรมห้าประการเป็นสิ่งทำให้ชีวิตเจริญงอกงาม มีค่าและก็เป็นสาระ ผู้เสริมสร้างคุณธรรมเหล่านี้ขึ้นในตน จึงชื่อว่าเป็นผู้บำเพ็ญประโยชน์ตน และก็มองเห็นได้ชัดว่าประโยชน์ตนเช่นนี้ เป็นสิ่งที่เกื้อกูลก่อประโยชน์ผู้อื่นไปด้วยพร้อมกัน ยิ่งบำเพ็ญหลายเท่าใด ก็ยิ่งขยายออกไปเป็นประโยชน์ผู้อื่นหลายเท่านั้น หาขัดแย้งกันเลย บุคคลผู้บำเพ็ญประโยชน์ตนจั่งซี้ ย่อมประสบความสุขโดยตนเองนำ ทำความสุขให้เกิดแก่ผู้อื่นนำ เพราะว่าคุณธรรมเหล่านี้เป็นตัวสร้างความสุขที่เป็นที่แท้จริง หรือเป็นตัวการที่ทำบุคคลให้พร้อมสิรับความสุขได้ บ่คือทรัพย์สมบัติและวัตถุต่างๆ ที่เป็นอามิสภายนอก ซึ่งกล่าวได้ว่าเป็นสิ่งให้ความสะดวกสบาย หรือเป็นเครื่องประกอบเสริมความสุข มากกว่าสิให้ความสุขที่แท้จริง ความสะดวกสบายต่างๆ นั้น เป็นเครื่องอำนวยโอกาสสำหรับความสุข แต่บ่แม่นความสุขเอง และก็จั่งบ่แม่นเครื่องวัดความสุขของคนได้เสมอไป บุคคลผู้มีเหตุแห่งความสุขในภายใน เมื่อได้อาศัยความสะดวกสบายเข้าประกอบ ก็ได้เสวยความสุขเพียบพร้อม แต่บางคนนี่ดำรงชีวิตอยู่ท่ามกลางสิ่งอำนวยความสะดวกสบาย ก็หาความสุขบ่ได้ โดยนัยยะนี้บางคนผู้อยู่ในถิ่นห่างไกลจึงมีความสุขได้ยิ่งกว่าบางคนผู้อยู่ในถิ่นซึ่งนับว่าเจริญ บางคนผู้มีศรัทธาในอุดมคติย่อมเสียสละผลประโยชน์ตน หรือว่าส่วนตนเนี่ย ไปบำเพ็ญประโยชน์ด้วยความเหนื่อยยากอดทน จั่งมีความสุขได้ยิ่งกว่าบางคนผู้อยู่ท่ามกลางการบำรุงบำเรอ และพระสัมมาสัมพุทธเจ้าพร้อมทั้งเหล่าพระสาวก จั่งสามารถตรัสยืนยันได้ว่า ทรงมีความสุขยิ่งกว่าท่านผู้ดำรงอยู่ในอิสริยยศ สมบูรณ์เพียบพร้อมด้วยความปรนเปรอ บ่ว่าท่านใดๆ กล่าวได้ว่าคุณธรรมเช่นนี้ เช่นอย่างธรรมห้าประการนี้ มีในบุคคลใด บุคคลนั้นก็มีจิตใจอยู่ในสภาพที่พร้อมที่เสวยความสุข คุณธรรมอย่างที่มีในสังคมใดสังคมนั้นก็ย่อมอยู่ในสภาพซึ่งพร้อมที่สิอำนวยความสุขแก่สมาชิกทุกคนในสังคม สำหรับคลิปนี้ก็ขอฝากไว้ เจริญพร ขอบคุณญาติโยมที่ติดตามทุกท่านทุกคน เจริญพร